Good morning, friends. Welcome to my channel. ఈ స్మార్ట్ కళ్యాణి పొద్దున్నే ఇలా చాయ్తో బ్లాగ్ స్టార్ట్ చేశాను. ఉదయాన్నే టీ తాగడం, ఆ తర్వాత పని చేసుకోవడం అలవాటు అయిపోయింది. ఆల్రెడీ చెప్పాను కదా ఒకసారి, ఉదయం టీ తాగేసే వర్క్ స్టార్ట్ చేస్తానని. ఒకషి బయట ఆడుకుంటున్నాడు. ఇవి గేదె పాలు అండి. ప్యాకెట్ పాలు నేను అస్సలు వాడను. నాకు ఎందుకు నచ్చవు ప్యాకెట్ పాలు. గేదె పాలు ఇప్పుడే వచ్చాయి. ఇంకా ఫ్రెష్గా టీ పెట్టుకొని తాగుతున్నాను. మార్నింగ్ బ్రేక్ఫాస్ట్ టుడే పొట్టు మినపప్పు గారెలు. పొట్టు మినపప్పు గారెలు హెల్త్కి చాలా మంచిదండి. ఇలా పొట్టుతో పాటే రుబ్బుకుంటే చాలా ఉపయోగాలు ఉంటాయి. మోక్షికి వాళ్ళ తాతయ్య స్నానం చేపిస్తున్నాడు. చూద్దాం పదండి. నువ్వు చెప్పు నువ్వు చెప్పు స్టార్ట్. సరే నువ్వు చెప్పు. తీస్తున్నా, చెప్పు. ఏం చెప్తావు చెప్పు. యాజ్ యూజువల్ మార్నింగ్ ఇలా రాగజావ కంపల్సరీ ఉండాల్సిందే. హెల్త్కి మంచిది కదా, అందుకని ఇలా డైలీ చేస్తానన్నమాట. అమ్మ నాన్న తాగుతారు, నేను మోక్ష కూడా తాగుతాము. ఇలా పాలు వేసుకుని రాగుజావ చాలా బాగుంటుంది టేస్ట్గా. ఇలా బెల్లం యాడ్ చేసుకుంటే చాలా బాగుంటుంది. కాకపోతే మేము తేనె యాడ్ చేస్తాను అమ్మ వాళ్ళ కోసము. నేను మోక్ష ఏంటంటే కాస్త లైట్గా బెల్లం వేసుకుని తింటాము, చాలా బాగుంటుంది. ఇది చిక్కగా కానీ పలచంగా కానీ ఎలా అయినా చేసుకోవచ్చు. ఎలా అయినా ఓకే, బాగానే ఉంటుంది. పాయసం కంటే టేస్టీగా ఉంటుంది ఈ రాగి జావ. మార్నింగ్ కంపల్సరీ ఇంట్లో జావ ఉండాల్సిందేను. ఇది
వాషింగ్ మిషన్ అండి. ఇప్పుడు ఇందులో మా బట్టలు వేస్తాను. ఇది ఎల్జీ కంపెనీది, చాలా బాగా పనిచేస్తుంది. ఇది పవర్ స్టార్ట్ చేసి తర్వాత ఇది స్టార్ట్ చేసుకోవాలి. చూస్తారా ఇక్కడ సౌండ్ సిస్టము, ఇది వాటర్ లెవెల్, వాష్, రిన్స్, స్పిన్. చూసారా, ఇది వాటర్ కూడా అన్ని అది తీసుకుంటుంది. అన్నీ అదే వాష్ చేయడం, రిన్స్ అదే బట్టలు పిండడం, కంప్లీట్ వర్క్ చేస్తుంది. టోటల్ వర్క్ అయిపోయిన తర్వాత ఇక్కడ ఎండ్ మార్క్ కనిపిస్తుంది. టాప్ మోడల్ ఇది, ఇందులోనే బట్టలు వేస్తాను. ఇది డోర్ కూడా చూడండి, గ్లాస్ మోడల్. ఇందులో ఈ బాక్స్లో సర్ఫ్ వేయాలి. నేను బాక్స్లో వేయనండి, డైరెక్ట్ బట్టల పైన వేసేస్తాను. ఇప్పుడు ఇందులోనే బట్టలు వేస్తాను, వాష్ చేస్తుంది అనమాట. దీనికి ఒక ట్యాప్ సప్లై వాటర్ ఉంటే సరిపోతుంది మిషన్కి. ఇలా బోర్డుకి ఇలా ప్లగ్ సప్లై ఇలా పెట్టుకోవాలి కరెంట్ బోర్డుకి. ఈ బట్టలన్నీ ఇందులో వేస్తాను. ఇందులో మామూలు బట్టలు, నార్మల్ బట్టలు, దుప్పట్లు, కాలి బట్టలు ఏవైనా వేసుకోవచ్చండి. నీట్గా క్లీన్గా మురికిపోతుంది. అసలు మనకి శ్రమ అంటూ ఉండదు. అలా తీసి ఒక 10 నిమిషాలు ఆరేసుకుంటే సరిపోతుంది. వాటర్ అంతా పిండేస్తాయి అన్నమాట చక్కగా. 1 డ్రాప్ కూడా వాటర్ ఉండదు. ఒక 10 మినిట్స్ ఆరబెట్టుకుంటే సరిపోతుంది. ఇది కాస్ట్ వచ్చేసి 19,000 అండి. దీని పవర్ వచ్చేసి 6.5 kg. చూసారా, స్మార్ట్ ఇన్వర్టర్ 6.2 kg దీని పవర్. మరీ ఎక్కువ లోడ్ కాకుండా మనం ఒక 7-8 జతల దాకా వేసుకోవచ్చు. మరీ ఎక్కువ అయితే తిరగడం కష్టం కదా, లోడ్ చూసి జాగ్రత్తగా వేసుకోవాలి. అప్పుడు మురికి బాగా క్లీన్గా పోతుంది అనమాట. ఇప్పుడు బట్టలన్నీ ఇంతవరకు వేసేస్తాను. ఇంతవరకు ఈ మార్క్ వరకు వేసుకోవచ్చు. బట్టలన్నీ మిషన్కి అయితే వేసేసాను. ఇది ఈ బాక్స్లో ఇందులో సర్ఫ్ వేస్తారు. వాటర్ ఇందులో నుంచే వస్తాయి, సర్ఫ్ అంతా ఇందులో పడిపోతుంది అనమాట. నేను ఈ బాక్స్ పెద్దగా వాడను, ఇలా డైరెక్ట్ ఇలా బట్టల మీదే వేసేస్తాను. సర్ఫ్ కూడా ఎక్కువ పట్టదండి, కొంచెం వేసుకుంటే సరిపోతుంది. ఇప్పుడు సర్ఫ్ వేసేసాను కదా, ఇప్పుడు డోర్ క్లోజ్ చేసేసాను. పవర్ సప్లై స్విచ్ ఆన్ చేసుకోవాలి. ట్యాప్ కూడా ఇది వాటర్ ట్యాప్, మిషన్ కనెక్షన్ అనమాట. వాటర్ ట్యాప్ కూడా ఇలా ఆన్ చేసుకోవాలి. ఇప్పుడు మిషన్కి ఇది పవర్ స్టార్ట్ ఆన్ చేసుకోవాలి. పవర్ ఆన్ చేసాం కదా, ఇప్పుడు స్టార్ట్ బటన్ ఆన్ చేయాలి. ఇప్పుడు పవర్ బటన్, స్టార్ట్ బటన్ ఆన్ చేశాను. ఇప్పుడు ఇక్కడ ఇలా లైన్ తిరుగుతుంది కదా, ఇప్పుడు ఇక్కడ ఒక నెంబర్ అనేది వస్తుంది. గ్లాస్ లోపల చూడండి, మిషన్ స్టార్ట్ అయింది, తిరుగుతుంది చూసారా. ఇక్కడ చూడండి 46 నెంబర్ వచ్చింది, అంటే బట్టలు కరెక్ట్గా వేసినట్టు అనమాట. నెంబర్ ఎప్పుడు కూడా 50 బిలోనే ఉండాలి. ఇప్పుడు 46 వచ్చింది. ఇంకా మిషన్ వాటర్ తీసుకొని ఇంకా బట్టలన్నీ ఉతికేసి పిండేస్తుంది అనమాట. 1 అవర్లో కంప్లీట్ వర్క్ అయిపోతుంది. ఈ మిషన్ ఇంట్లో ఉంటే ఎంత ఉపయోగం, అసలు మనకి శ్రమ అంటూ ఉండదు, హ్యాపీగా పని అయిపోతుంది. రైస్ పెట్టాను, ఇలా కుక్ అవుతూ ఉంది.
నేను కుక్కర్లో పప్పు పెట్టాను, ఉడుకుతుంది. నైట్ చికెన్ చేసా కదా, అది కొంచెం ఉంది. ఈ పప్పు చికెన్ ఈరోజు సరిపోతుంది. మార్నింగ్ 10 కల్లా వర్క్ అంతా కంప్లీట్ అయిపోతుంది. ఇది ఎండాకాలం కదండి, ఫ్రిడ్జ్ నీళ్ళు ఎక్కువ తాగమన్నమాట. అందుకోసం నాన్న ఈ సంవత్సరం కొత్త కుండ తీసుకొచ్చారు. ఈ కుండలో నీళ్ళు పోసుకొని తాగుతాము. అసలు భలే కూల్గా ఉంటున్నాయి. అసలు చక్కగా హెల్త్కి కూడా మంచిది కదా ఇలా కుండలో వాటరు. మేమైతే రోజు ఇలా కుండలో నీళ్ళే తాగుతామండి. చాలా బాగుంటున్నాయి జిల్లుగా. ఇలా ఒక టబ్లో ఇసుక పోసి వాటర్ వేసేసి ఇందులో పెట్టేసాం కుండని, బాగా కూల్ అవుతాయని.